จริง ธรรมะคือความจริง ถ้าเราเข้าใจ เข้าใจธรรมชาติ เข้าใจว่าความสุขสักมื้อหนึ่งมันก็ต้องหายไป หรือว่าความทุกข์สักมื้อหนึ่งก็หายไป อันนี้คือความเป็นจริงของโลก โลกเป็นของคู่กัน ทุกอย่างเป็นของคู่ เข้าใจว่าสิ่งทั้งหลายนี่มันเป็นของคู่กัน เฮาก็สิเข้าใจว่า หาทางออกว่าเฮ็ดจั่งใดเฮาจั่งสิบ่ไปอยู่ในฝั่งใดฝั่งหนึ่ง ถ้าเฮาเข้าใจแล้ว ใจเฮาก็สิวางได้ วางได้ว่าสุขกับทุกข์เป็นของคู่กัน เฮาก็ต้องถอยออกมา หรือว่าเรียนรู้ หรือว่าทำความเข้าใจว่าสิ่งเหล่านี้มันมีอยู่จั่งซี้อยู่แล้ว ถ้าเฮาเข้าใจแล้ว รู้แล้วว่าสุขกับบ่สุขอยู่จั่งซั้น สักมื้อหนึ่งมันก็หายไป หรือว่าทุกข์ สักมื้อหนึ่งที่เฮาทุกข์หลายๆจั่งซี้ สักมื้อหนึ่งก็ต้องคลายออกไป ถ้าเฮาเข้าใจสิ่งเหล่านี้ หรือว่าโลกธรรมแปด สุขกับทุกข์ สรรเสริญกับนินทา บ่ว่าสิ่งใดสิ่งหนึ่งก็สิสรรเสริญนินทา หรือว่าลาภกับยศ สรรเสริญต่างๆ นี่ล่ะ เนี่ย โลกธรรมแปด ที่เฮาเข้าใจ ถ้าเฮาเข้าใจว่าสิ่งทั้งหลายนี่มันเกิดขึ้นแล้ว สักมื้อหนึ่งมันก็เสื่อมไป สิ่งใดสิ่งหนึ่งเกิดขึ้นแล้ว มันก็ต้องดับไปเป็นธรรมดา อันนี้คือความเข้าใจ เฮาเข้าใจวางจิตไว้ส่ำนี้ การใช้ชีวิตของเฮาเฮ็ดให้มันง่ายขึ้น เพราะว่าหยัง เพราะว่าเฮาเข้าใจชีวิตแล้วว่า พอมีสิ่งใดสิ่งหนึ่งพลัดพรากออกไปจากชีวิตของเฮา มันก็บ่ทุกข์นำ บ่ทุกข์เพราะว่าหยัง เพราะว่าเฮาเข้าใจความเป็นจริง เฮาเข้าใจว่าธรรมชาติมันเป็นแบบนี้อยู่แล้ว มีความต้องการสิ่งใดก็ต้องไปทุกข์กับสิ่งนั้น อันนี้คือความเป็นจริงโดยธรรมชาติ เพิ่นเลยว่าให้หาสิ่งเป็นที่พึ่งทางใจ ก็คือพระรัตนตรัย พระรัตนตรัย บ่ไปพึ่งสิ่งเหล่าอื่น บ่ว่าจะเป็นการขอร้องอ้อนวอนสิ่งต่างๆ นี่คือเฮาบ่ไปพึ่งสิ่งเหล่านั้น พึ่งการกระทำของตนเอง เพราะว่าทุกอย่างที่เฮาได้เกิดมา หรือว่าที่เฮาพบพ้อประสบปัญหาต่างๆ ในชีวิต ก็คือเป็นการกระทำที่เฮาทำมาไว้ตั้งแต่ในอดีต แต่ว่าเฮาบ่รู้ เฮาบ่รู้ ก็จึงว่าอดีตมันผ่านมาแล้ว ก็อย่าไปคิดถึง อนาคตยังบ่ถึง ยังบ่มาถึง ก็อย่าไปเพ้อฝันหา อย่าไปเพ้อฝันถึงอนาคต ให้เฮาอยู่กับปัจจุบัน ปัจจุบันก็คือลมหายใจ หรือว่าอยู่ในกาย อยู่ในความรู้สึก เวลามันเกิดอิหยังขึ้นมา ก็บ่หวั่นไหว บ่ไหลไป อันนี้คือให้เฮาอยู่ในปัจจุบัน ปัจจุบันก็คือมีสติ ความระลึกรู้ รู้สึกโต รู้สึกโต นี่คือปัจจุบัน ถ้าเฮาอยู่ในปัจจุบัน บ่ว่าอิหยังเกิดขึ้นก็ซ่าง สักพักหนึ่งมันก็หายไป ทุกอย่างเกิดขึ้นมาแล้ว เกิดขึ้นมา บ่ว่าจะเรื่องราวต่างๆ ที่เข้ามา ทั้งพอใจแหน่หรือบ่พอใจแหน่จั่งซี้ สักพักหนึ่งมันก็หายไป ถ้าเฮาเข้าใจ ถ้าเฮาเข้าใจสิ่งเหล่านี้ เฮาวางจิตไว้เป็นกลางไว้ว่ามีเกิดขึ้นกับมีดับไปเป็นธรรมดา ใจเฮามันก็สิบ่ทุกข์ บ่ทุกข์กับหยัง บ่ทุกข์กับวัตถุสิ่งของ บ่ว่าจะเป็นวัตถุสิ่งของหรือว่าของที่รัก ของที่รัก หรือว่าของที่เฮาอยากได้มาจั่งซี้ เฮาบ่ได้ดังใจมา มันก็บ่ทุกข์ เวลาเฮาแสวงหาสิ่งใดสิ่งหนึ่งมาจั่งซี้ แต่ว่าเฮาบ่ได้ดังใจ มันก็บ่ทุกข์กับสิ่งที่เฮาแสวงหา นี่ล่ะ เพิ่นจึงว่าถ้าเฮาเข้าใจธรรมะ ธรรมะคือความจริง คือความจริง โดยอริยสัจ ทุกข์ แล้วก็เหตุของทุกข์ และความดับไปของทุกข์ แล้วก็ทางเดิน ถ้าเฮาเข้าใจว่าทุกสิ่งทุกอย่างนี่ขึ้นอยู่กับการกระทำของเฮา บ่ไปพึ่ง บ่ไปหวังพึ่งสิ่งอื่น หรือว่าความร่างกายของเฮานี่ มันบ่มีตัวตน บ่มีตัวตน เฮาบ่สามารถสิบังคับแก้ไขมันได้ มันเป็นจั่งซั้น เปลี่ยนแปลงไปตามธรรมดา มีเกิดขึ้น เกิดแก่เจ็บตายไปเป็นธรรมดา มีโศกเศร้าเสียใจ อันนี้ก็คือเป็นเรื่องธรรมดาของชีวิต เฮาเข้าใจสิ่งเหล่านี้ เกิดขึ้นก็ดับไป ก็เปลี่ยนไป เปลี่ยนแปลงไปตามธรรมดา มันบ่มีตัวตน เป็นอนัตตา เพราะว่าเฮาบ่สามารถสิบังคับมันได้ ทุกอย่างมันขึ้นจากการกระทำที่เฮาทำไว้ มันก็เลยเกิด เฮาก็เลยได้ประสบพบพ้อสิ่งต่างๆ ที่เกิดขึ้นในชีวิตของเฮา เกิดขึ้นมาก็เพื่อว่าให้เฮาเรียนรู้ เรียนรู้ทุกข์ เรียนรู้ทุกข์ ทุกอย่าง ปัญหาที่เข้ามา เพื่อว่าให้เฮาเรียนรู้ เรียนรู้และจดจำ จดจำแล้วก็แก้ไข แก้ไข เพราะว่าแก้ไขก็คือแก้ไขในปัจจุบัน บ่แม่นว่าไปแก้ไขอดีต บ่แม่นว่าไปแก้ไขในสิ่งในอดีตที่มันผ่านมา ที่แก้ไขก็คือแก้ไขในปัจจุบัน บ่แม่นว่าแก้ไขในปัจจุบันแล้ว อนาคตเดี๋ยวมันก็สิค่อยดีตามมา อนาคตก็สิตามมาจากการกระทำของเฮาในปัจจุบัน เพิ่นจึงว่าให้เฮาทำบุญทำกุศลไว้ หรือว่าสร้างคุณงามความดีไว้ในปัจจุบัน บ่ว่าในอดีตเฮาสิเฮ็ดมาแบบใดก็ซ่าง ที่ผิดพลาดก็มีกันทุกคน แต่ว่าก็สามารถแก้ไขใหม่ได้ ถ้าเฮาแก้ไขใหม่ได้ เป็นคนดี หรือว่าทำสิ่งที่ดี จิตใจเฮาก็สิดีไปนำเนี่ย ตั้งแต่ปัจจุบันจนไปฮอดอนาคต อันนี้คือความเป็นจริงนะครับ หรือว่าการกระทำของเฮา ทุกอย่างเกิดขึ้นจากการกระทำของเฮา ถ้าเฮาทำดีทำบุญกุศลแล้ว มีการทำบุญทำกุศล บุญกิริยาวัตถุต่างๆ จั่งซี้ ถ้าเฮาทำไว้ มันก็สิส่งผลในภายภาคหน้า ในโลกนี้และโลกหน้า ติดตามเฮาตลอด มันบ่ว่าจะเป็นการให้ทาน รักษาศีล ภาวนา หรือว่าการรู้จักอนุโมทนา การรู้จักอนุโมทนาบุญจั่งซี้ นี่ก็เป็นบุญเหมือนกัน บุญเกิดจากการอนุโมทนา หรือว่าบุญเกิดจากการขวนขวายว่าหาว่าสิ่งใดสิ่งหนึ่ง เฮาสิหาวิธีว่าเพื่อเฮาสิได้ทำบุญทำกุศล เพื่อประโยชน์สาธารณะจั่งซี้ เฮาสิหาวิธีเอาจั่งซี้ นี่คือเป็นส่วนหนึ่ง หรือว่าบุญเกิดจากการแสดงธรรม บุญเกิดจากการฟังธรรมจั่งซี้ ตัวเป็นบุญใหญ่ก็คือบุญอันเกิดจากการเห็นตรงตามความเป็นจริง อันนี้คือบุญใหญ่ เพราะว่าสิเฮ็ดให้เฮาหลุดพ้นจากความทุกข์ได้ หรือว่าเข้าใจในชีวิตได้ อันนี้คือบุญ เป็นบุญ เพิ่นจึงว่าให้เฮาสะสมไว้ การอนุโมทนาบุญเกิดจากจิตใจของเฮาที่อนุโมทนา บ่แม่นว่าเพียงแค่ว่าเว้าเอาว่าอนุโมทนาบุญนำจั่งซี้ บ่แม่น ต้องเป็นจิตใจที่มีความยินดี มีความยินดี รู้สึกว่าใจนี่อนุโมทนากับบุคคลคนนั้นที่ทำความดี หรือว่าทำบุญทำกุศล นี่ เพราะว่าอันนี้ก็จะเว้าให้ฟังเป็นนิทาน เป็นนิทานเรื่องการอนุโมทนา เพราะว่าช่วงมื้อก่อนเนี่ย ภาวนา ฝันว่ากำลังภาวนาแล้ว อุทิศบุญให้ อุทิศบุญให้ แผ่บุญ แผ่เมตตา พอแผ่เมตตาไปแล้ว เห็นว่าคนที่รับ หรือว่าคนอนุโมทนาบุญจากเฮานี่ จากคนที่บ่ค่อยยิ้มแย้มแจ่มใสจั่งซี้ก็ พอได้รับแล้ว พอเขาได้รับ เขาอนุโมทนาเป็น จิตใจเขาก็สิเบิกบาน รื่นเริงบันเทิง อันนี้คือการรู้จักอนุโมทนาบุญ อนุโมทนาบุญ ถ้าบ่รู้จักอนุโมทนา พอมีคนแผ่เมตตาให้ บางครั้งก็ไปขัด ไปขัด หรือว่าถ้าเฮาบ่อนุโมทนาบ่เป็น ก็บ่ได้บุญเหมือนกัน เพราะว่าบ่เคย ตอนเป็นมีชีวิตอยู่นี่บ่รู้จักอนุโมทนา หรือว่าบ่รู้จักยินดีกับคนที่ทำประโยชน์ หรือว่าทำบุญทำกุศล อันนี้คือการอนุโมทนาที่เห็น ที่ฝันเห็นว่าเวลาเฮาแผ่อุทิศบุญไป คนใดที่อนุโมทนาบุญ ก็สิเกิดเป็นจิตใจรื่นเริงบันเทิง บ่เศร้าหมอง อันนี้ก็ส่ำนี้ละ